హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ జయరాం. ఇవాళ బ్లాగ్ చూడండి. మా పాప పక్కింటి అమ్మాయి అన్నమాట. పాప కూర్చున్న పాప పక్కింటి అమ్మాయి. ఆ పాప ఆడుతుంటే మా పాప చూడండి చాలా మొండి. ఆ పాపని కొట్టేస్తుంది అండ్ డ్రెస్ పట్టుకొని లాగేస్తుంది. కానీ ఇద్దరు బాగానే ఆడుకుంటున్నారు, కానీ కొంచెం మా పాప మొండి అన్నమాట. ఆ పాప పర్లేదు. చూడండి మా పాప బొమ్మ పాప తీసుకొని ఆడుతుందని చెప్పేసి తీసుకోవడం కోసం చూడండి ఏం చేస్తుంది, అలా పట్టుకొని లాగుతుందన్నమాట బొమ్మని. చూడండి పాప గౌన్ కూడా పట్టుకొని లాగుతుంది మొండి. చూడండి పాప ఎంత క్యూట్గా ఆడుకుంటుందో. మా పాప చాలా మొండి. ఆ పాప గౌన్ పట్టుకొని లాగుతుంది. చూడండి పాప గౌన్ పట్టుకొని లాగుతుంది. అండ్ ఇంకొక వీడియోలో మిస్ అయిందనమాట. పాప హెయిర్ పట్టుకొని కూడా లాగేసింది, పాపను కూడా కుట్టేసింది అనమాట. అది మిస్ అయిందనమాట క్లిప్. చూడండి ఎలా చూస్తుందో పాప గౌన్ అది లాగేసి. పాప ఎంత బాగా ఆడుకుంటుందో, మొత్తం బొమ్మలన్నీ తీసి పెడితే. పాప చూడండి ఎంత బాగా చూడండి ఆ బొమ్మను కాలుతో ఎలా తంతుందో చూడండి. చాలా మంది ఇంట్లో మాతోనే మమ్మల్ని కొడుతూ పట్టి లాగుతూ ఉంటుంది. ఆ పాపకు ఇంకా చెప్పనక్కర్లేదు. చూడండి ఆ పాప అంత బాగా ఆడుతుంటే మా పాప చూడండి. వాళ్ళ మదర్ వచ్చేసి మా ఇంటి పక్కనే ఉంటారనమాట. ఈ పాపకి 8 months, మా పాపకి 8 months. మా పాప ఆగస్ట్ 14th పుట్టింది, మా పాప ఆగస్ట్ 25th. ఇదేనండి ఇవాళ వీడియో. పాప గుజ్జింది అయినా మా పాప గుజ్జలేదు.